일방적인 너와 나 좀 있다 다시 볼게 왜 또 질질 끌어 귀찮게 기다리지 마 왜 잖아 부담스러 이래서 난 이해 못해 좋아하는 맘은 알겠는데 왜 상대방 생각은 안 하고 일방적이야 항상 혹시 꼭 들어왔는 깜빡이도 안 켜고 다 부정해놓고 질문 꼼꼼하고 자비로 차이럴수록 뭔가 더 불안한 것봐 빈틈없는 만큼 탈퇴해서 숨이 잘 안 쉬었죠 같은 편으로 만나 멈추지 않는 게임 플레이 유형이 달라 비투비투비태해 무엇이라도 현기증 난 쉬운 건 없어 역시 그럼에도 불구하고 헤어지기 싫다는 거지 우린 너무 일방적인 걸 갈수록 지치게 되는 걸 대화로도 안 풀리는 이 문제 어떡할까요 우린 너무 일방적인 걸 갈수록 지치게 되는 걸 입장 바꿔 생각을 해본다고 해결이 될까요 나 더는 못 참겠어요 답답해 죽겠어요 Help me 있잖아 같이 걸 때 안 붙으면 안돼 덥잖아 사람들 볼땐 스킨십은 자제 이래서 난 이해 못해 좋아하는 마음 있다니까 왜 상대방 생각은 안 하고 일방적이야 오케이 알고 있어 알겠다고 너 나 좋아하는 거야